이웃의 불길한 행동, 피해자만 노린 소음의 진짜 이유는? 이웃의 불길한 행동. 우리 주변에서 자주 발생하는 일 중 하나는 이웃의 특정 소음 문제입니다. 특히 피해자가 집에 있을 때만 특정한 소음을 내는 이웃들이 있습니다. 이러한 행동은 단순한 사소한 갈등을 넘어 심각한 사회적 문제로 이어질 수 있습니다. 그 이유를 살펴보겠습니다. 소음의 배경, 이웃의 괴롭힘. 많은 피해자들은 주거 공간에서 위협적인 소음이나 비방을 경험합니다. 이웃들이 집에 있는 피해자에게만 소음을 내며 이를 통해 심리적으로 압박감을 주는 것입니다. 여러 경우를 통해 이러한 행동의 이면을 살펴보면 조직 스토킹 피해자에게 상스러운 욕설을 하거나 비난하는 말이 이웃들 사이에서 오고 가며 이를 통해 피해자를 사회적으로 고립시키려는 연극이 펼쳐집니다. 어린이부터 노인에 이르기까지 다양한 연령대의 사람들이 이 활동에 가담하고 있습니다. 특수장비 사용 아랫집이나 윗집에서 불쾌한 소음과 함께 특정한 말을 섞어내는 경우가 있습니다. 피해자는 이를 통해 지속적으로 괴롭힘을 당하고 있으며 이러한 행동들은 점점 더 일반화되고 있습니다. 사회의 조종, 이웃의 대립을 넘어서는 문제. 조직 스토킹의 위험성은 단순히 개인적인 괴롭힘에 그치지 않습니다. 이는 사회 전체를 통제하려는 시스템의 일부일 수 있으며 가해자들은 이미 자신도 모르게 조종되는 피해자일 가능성이 있습니다. 이는 정상인과는 거리가 먼 가해자의 이상 행동에서도 확인할 수 있습니다. 전파 무기와 생체 실험의 위험성. 뇌파 생체 실험과 전파 무기는 피해자에게 심각한 영향을 미칠 수 있습니다. 이러한 기술들은 개인의 자유를 박탈하고 심각할 경우 사망에 이를 수도 있는 위험이 존재합니다. 피해자들은 자신이 대상이 되었다는 사실을 깨닫지 못한 채 정신적 고통을 지속적으로 경험하게 됩니다. 사회적 문제의 심각성. 조직 스토킹의 증가는 단순히 개인의 문제가 아닙니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.